안녕하세요. 오늘도 다육입니다. 바람 많이 불어요. 오늘은 뭐, 이 중부, 저쪽 아랫지방은 그렇게 뭐, 비가 오는 데도 있고, 안 오는 데도 있고 한데, 중부지방은 지금 난리거든요. 밤새, 비도 많이 왔지만, 바람 장난 아니에요. 또 이제 비는 뭐, 오후쯤에는 그친다고 하는데, 그 뒤로 바람이 또 난리라고 그러더라고요. 그래서 저도 지금 이렇게 이제 늦지막하게 올라왔어요. 지금 거의 이제 8시 한 반 정도 되는데 좀 평상시보다 훨씬 늦은 거죠. 좀 전까지만 해도, 바람 많이 분다. 좀 전까지만 해도, 비가 엄청 많이 왔어요. 지금은 조금 이렇게 이제 잦아들긴 했는데, 바람이 순간 확 불었다가 조금 잦았다가 확 불었다 잦았다 그러네요. 그래서 지금 우산이 흔들려요. 우산이 흔들려. 저는 옥상에 올라와서 혹시라도 바람이 그렇게 이제 강하게 불고 세고 그랬으니까 혹시 이제 아이들 화분이 넘어지는 거는 없었나 하는 뭐 요런 거 걱정 때문에 올라왔는데 뭐 제가 이제 조금 이렇게 한 것들은 이렇게 치워놓기는 하고 아니면 겹쳐서 바람의 저항을 조금 덜 받게 하려고 해놓은 거는 있었는데 그래서 그런지 뭐 이렇게 피해를 보이는 거는 없네요. 근데 바람 좋아요. 바람이 세요. 이 아이는 이 와중에도 꽃이 꽃잎이 무너지질 않고 이러고 있네요. 아이들은 뭐 어제도 그랬지만 엄청 빵빵해요. 입장이 터지지 않을까 그게 걱정돼. 우와 바람 많이 분다. 우와 우산 날라가려고. 그래서 아이들 괜찮다는 거 뭐 이제 그 강풍 피해 비 피해는 이제 지내봐야지 아는 거고요. 지금은 이제 바람 때문에 그 강풍 피해를 걱정을 했는데 강풍 피해는 그리 없네요. 우와 넘어가려고 그래. 완전 재난영화 찍네. 영상 여기서 끊어야겠어요. 우와 너무 바람 많이 분다. 우와 끊을게요.